ބައްލަވާ، މިއަދު މި ވަރަށް ޚާއްޞަ ދުވަހެކޭ. ވަރަށް ޚާއްޞަ ދުވަހެއް. މި ތިބޭފުޅުންނާ ވަރަށް ޚާއްޞަ ބޭފުޅަކު މި ބައްދަލު ކުރައްވަން މި އުޅުއްވަނީ. ޓީވީ މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބަވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން މިއަދު މި ބޭފުޅުންނަށް މިއަދު މި ގެނެސްދެނީ ވަރަށް ޚާއްޞަ މެހްމާނެއް ދެއްތޯ؟ ތައާރަފްކޮށް މި އަރުވަނީ. ވަރަށް ޚާއްޞަ މެހްމާނެއް. އަޅުގަނޑުމެންގެ ގައުމަށް އާދަޔާ ޚިލާފް ޚިދުމަތްތަކެއް ޚާއްޞަ ދާއިރާތަކުން، ޚާއްޞަ ރޮނގުތަކުން ކުރައްވާފައިވާ ބޭފުޅެއް. ހަގީގަތަކީ، އެ އަޑުފުޅެއް އިވުމުން އަޅުގަނޑުމެންގެ ކަންފަތަށް އެކަންޏެއް ނޫން، ހިތަށްވެސް އެ އުފާ ލިބުނު އަޑެއްގެ ވެރިއެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެ މައުލޫމާތުތަކުންނާ އެ ކޮމެންޓްރީތަކުން. އެހެން އަޅުގަނޑު ހައްތާވެސް އަޝްރަފް ތިލަކުރައްވާ ވަރަކަށް އަޅުގަނޑު މި މިހާރު ދެން އަނެއްކާ ނަން ވިދާޅުވެދާނެ. އެއްގޮތަކަށް ވަރަށް ޚާއްޞަ ބޭފުޅެއް. ވަރަށް ޚާއްޞަ ބޭފުޅެއް ދެއްތޯ؟ މީގަ ޚާއްޞަ ވަރަށް ގިނަ ކަންކަން ހުރޭ އިނގޭތޯ. މިއަދުގެ ޒުވާން ޖީލުގަ މިއަދު އަޅުގަނޑުމެންނަށް މި އިވެނީ ވަޒީފާގެ ބާޒާރުގެ ވަރަށް ބޮޑެތި ޝަކުވާތައް އެބަ އިވޭ. ގަޑިއަށް މީހުން މި ފަރުވާ ނުބަހައްޓާ ވާހަކަ. ވަޒީފާގެ އަންނަންޖެހޭ ގަޑިއަށް ނާދެވޭ ވާހަކަ. ގަޑިޖެހޭ ވާހަކަ، ގަޑިޖެހިގެން މުސާރަ ކެނޑެމުން ގޮސް ވަރަށް ކުޑަ އެއްޗެއް ގެޔަށް ގެންދަން ތިބޭ ވާހަކަ. އެކޮ މިއަދު އަޅުގަނޑުމެން މި ބައްދަލު ކުރަނީ ވެސް ހަމަ ދިވެހި ރައްޔިތަކާ. ދައުލަތަށް ގާތްގަނޑަކަށް 38 އަހަރު. 38 އަހަރު ޚިދުމަތް ކުރެއްވި އިރުގަ އެންމެ ދުވަހެއްވެސް ގަޑިޖެހިފައެއް ނެތް. ހަމަ އެންމެ ދުވަހެއްވެސް ގަޑިޖެހިފައެއް ނެތް. އެހެންވެ މި ދެންނެވީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަހަލަ ވަރުގަދަ ޝަޚްޞިއްޔަތުން. އަދި ބަލަ، މިއަދު އަޅުގަނޑުމެން މިތަނަށް ދެންނެވި ގަޑީގަ 2 މިނެޓް ކުރިން ހުންނެވި ވަޑައި. އެއީތަ ވާނެ ދެއްތޯ؟ މި ވާހަކަތަކީ ޠަބީޢަތު ހަރުލާފަ. ރީތި އާދަތައް މި ހުންނަނީ ހަރުލާފަ. މީ އަސްލު މިއަދު އަޅުގަނޑު މި ޕްރޮގްރާމުގަ މި ބައްދަލުކުރައްވާ ބޭފުޅާ ހަމައެކަނި އަޅުގަނޑު ޕްރޮގްރާމުގަ މި ބޭފުޅާ ޚާއްޞަވެގެން މިދަނީ އަޅުގަނޑުމެން ދެމީހުން މި ފާހަގަކޮށްލި ދެ ކަމަކަށް ނޫން. އެތައް ބައިވަރު. މި ދެންނެވި 38 އަހަރުގެ ތެރޭގަ ދިވެހި ބަހަށް، ދިވެހި ބަހަށޭ މި ދަންނަވަނީ ތުއްތު ކުދިން ލައްވާ ޕްރޮގްރާމްތައް ހައްދަވަމުން ގެންދެވިއިރު، އެކުދިން ޖުމްލަތައް ކިޔާނެ ގޮތްވެސް ދަސްކޮށްދެއްވާ. އެހެންވީމަ އަދި އަމްދުން މި އެނގިވަޑައިގަންނަވާނެ މި ކޮވިޑުގެ ތެރޭ ކަންނޭނގެ މި ވާހަކަ ދައްކާލަން ފަސޭހަ އިނގޭތޯ. މި ލެބޯޓްރީއެއްގެ މިސާލަކަށް މި ލޭ، ހަށިގަނޑުން ލޭ ނަގާފަ ދިރާސާ ކުރުމަށްޓަކާ މި މެޝިން ތެރެއަށް ލީމަ އިރުކޮޅަކުން އޭގެ ނަތީޖާ އަންނަ ގޮތަށް ލިޔެފަ އޮންނަ ސްކްރިޕްޓެއް އެ ބޭފުޅެއްގެ އަތްޕުޅަށް މީތި ވިދާޅުދެއްވަބަލަވާށޭ ކިޔާފަ އެރުވީމަ ހަމަ އިސާހިތަކު އޭގެ ހުރިހާ ކުށްތަކެއް ފާހަގަކުރައްވާނެ. އެކަހަލަ ގާބިލް ބޭފުޅެއް. އަޝްރަފް މި ނަން ވިދާޅުވަން އަޅުގަނޑު ހިތުން އަދިވެސް ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލާފަ ނަން ދަންނަވާލަން. މި މިހާރު 1971ން ގައުމީ ޚިދުމަތް ފެއްޓެވި ބޭފުޅެއްގެ ވާހަކަ ދަންނަވަން މިއަދު އުޅެނީ. އެ ބޭފުޅެއްގެ ޚިދުމަތް ދިވެހި ދައުލަތަށާ ދިވެހި ޤައުމަށާ ދެން އެކި ރޮނގުތަކުން ކުރެއްވުމަށްފަހު ހަގީގަތުގަ މަސައްކަތްޕުޅު ކުރެއްވި ދާއިރާއިން ވަކިވެވަޑައިގަތީ 2007 ވަނަ އަހަރުގެ ތެރޭގަ. މިވީ 38 އަހަރުގެ ތެރޭގަ ދެން ވިސްނާވަޑައިގަންނަވާ މި ބޭފުޅެއްގެ ޚިދުމަތުގަ އެންމެ ދުވަހަކުވެސް ގަޑިޖެހިވަޑައިގެންފައެއް ނެތް. އަދި މީހުން ބިނާކުރެއްވުމުގަ، ރީތި ބަހުން ދިވެހި ބަހުން ވާހަކަ ދައްކަވާ އެއްޗެއް ވިދާޅުވުމުގަ، އެ ނަމޫނާ ދެއްކެވުމުގަ، ޚަބަރުން ވެސް، މައުލޫމާތުން ވެސް، ވާހަކައިން ވެސް، ކޮމެންޓްރީން ވެސް. މިދެންމެ ކުރިން ފައްޓަވަން ދަންނަވާލިހެން، އެ އަޑުފުޅެއް އިވުމުން އަޅުގަނޑުމެންގެ ހިތަށާ މެޔަށް ފިނިކަމާ މައުލޫމާތު އެކަންޏެއް ނޫން. އޭގެ ސަބަބުން އެ ލިބޭ ހިތްހަމަޖެހުން ދިވެހި ބަހުގެ ރީތިކަމާއެކީގެ ދެއްކަވާ ވާހަކަފުޅުގެ އޮންނަ ފޮނިމީރުކަން އެ ވަރަށް ބޮޑަށް ފާހަގަކުރާ. އަދި ކުޑަ ތަންކޮޅެއް އެބައޮތޭ އިނގޭތޯ. މިހާރު މި ހުސްނުވާނެ އިނގޭތޯ. މި ވޭޅެއްގެ ވާހަކަ އަޅުގަނޑު ދައްކަން ފަށާފިއްޔާ ހުސްނުވާނެ އަޅުގަނޑު ދެމީހުން. މި ކިތައްމެ އިރަކުވެސް މި ވާހަކަ ދައްކާ ދައްކާ ތިބެވިދާނެ. އެކަމަކު މިއަދު އަޅުގަނޑުމެން ބަލާލާ ބައިތަކުގެ ތެރޭގަ ހިމެނޭ ވަރަށް ޚާއްޞަ ކަމެއް. ނަސީބަކުން މި ދުވަސްވަރަކީ ފުޓުބޯޅަ މޫސުމެއް ނޫން. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ ޤައުމީ ފުޓުބޯޅަ މުބާރާތްތައް ހިނގަމުން ދިޔައިރު، ގަލޮޅު ދަނޑުން ފުޓުބޯޅައިގެ ހިނގަމުންދާ ކޮންމެ ކަމެއް ރަނިން ކޮމެންޓްރީ ގެނެސްދެއްވި ކޮމެންޓޭޓަރ. އެހެންނޫންތޯ؟ 14 ވަރަކަށް އަހަރު މި އެ ޚިދުމަތުގަ ދެމިހުންނެވި ބޭފުޅެއް މިއަދު އަޅުގަނޑުމެންނާ މި ބައްދަލުކުރަން. އަޅުގަނޑު މިހާރު ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކޮން ބޭފުޅެއްކަން. އަދި އެވަރު މާ ބޮޑަށް ދެތާ. ވަރަށް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމު ފަރާތުން. އަޅުގަނޑު ދެމީހުންގެ ފަރާތުން ވެސް ވަރަށް މަރުހަބާ. އަޝްރަފް ވިދާޅެއް ނުވޭ. ދެންމެ ވާހަކަފުޅު ދައްކަވަމުން މި އަޝްރަފްގެ ހަޔާތްޕުޅު ކޮންމެސް އެއް ހިސާބެއްގަ މި މޫމިނަށް ހެއްދެވި ޕްރޮގްރާމެއްގެ ތެރެއިން ބައްދަލުވެފައި ވާހަކައެއް. އަދި އަޝްރަފް އެކަންޏެއް ނޫން އިނގޭތޯ. ރާއްޖޭގަ ތިއްބެވި މިހާރު ޑޮކްޓަރުން، ތަފާތު ފަންނުތަކުގަ ފަނޑިޔާރުން މޫމިނާ އުފެއްދެވި ޕްރޮގްރާމްތަކުގެ އޭރު ކުޑަކުދިން ގޮތުގަ. ދެން އަޝްރަފް އެހެންނޫންތޯ؟ އެހެންވީމަ މިދެންނެވީ ވަރަށް ވަރަށް ގިނަ ހަނދާންތަކަކާ އެއްކޮށް މި ހިތްގައިމު ޕާކުތެރެއިން އަޅުގަނޑު މި ބައްދަލު ކުރަނީ. އެންމެ ފުރަތަމަ ޕްރޮގްރާމް، މި ޕްރޮގްރާމް އަޅުގަނޑު ދެމީހުން ވަރަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ. ކިހިނެއްތޯ؟ ހާލުކޮޅު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މީނީ ހަމަ ވަރަށް ލަދުވެސްގެންފަ އިނގޭތޯ. ތިހާވަރަށް ދެން ވާހަކަ ދައްކަވަން ވީމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ ޔާ ރައްބީ މީ ކޮންފަދަ ކަމެއްބާއޭ. މާބޮޑު ކަމެއް ނޭނގޭ ދޯ. ގަހެއްވެސް ނުހެދޭ މިއަދު. ބަލާވެސް ވަރަށް މަޑު ވަގުތެއް. މި އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ދެމީހުންގެ ސުވާލު އެކަންޏެއް ނޫން މިގޮތަށް. ބެލުންތެރިންނަށް މިހާރު ތި އަޑު، ޓީވީ މިސާލަކަށް ބަދިގޭގަ އުޅުއްވާ އަންހެން ބޭފުޅުން ވެސް ތި އަޑު މިހާރު ކަންފަތުގަ ޖެހުނީމަ އެ ބޭފުޅުންނަށް ޔަގީންވާނެ މީ މޫމިނާ އިބްރާހިމް މިހާރު އެ ވާހަކަ ދައްކަނީ. އަޅުގަނޑަށް ޔަގީން. ދިވެހިރާއްޖެ ދަންނަ އަޑެއްގެ ވެރިޔަކާ މި ބައްދަލުކުރަނީ. މިހާރު އިރުއޮއްސި ރޭގަނޑު ގަޑިން 7 ޖެހި. ދިވެހިރާއްޖޭގެ އަޑުން ޚަބަރު. ދެން ހަމަ މޫމިނާއްތަގެ ރީތި އަޑުން ހަމަ ފަސޭހަކަމާއެކު 10 ވަރަކަށް މިނިޓު ދާއިރުވެސް ގޮތެއް ވެސް ނޭނގެ. ހިނގާ ދެއްތޯ މި އަޅުގަނޑު އެބަހުއްޓޭ ބެލުންތެރިންގެ ބައެއް ސުވާލުތައް މޫމިނާ އަރިހުގަ މިއަދު ދަންނަވާންޖެހޭ. ފުރަތަމަ މި އަޅުގަނޑު ދެމީހުންނަކަށް ވެސް މާ ބޮޑަކަށް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ ވިދާޅުވެ ދެއްވަން މި ޓީވީ ބައްލަވާ ބޭފުޅުން. ކިހިނެއްތޯ ދިވެހިރާއްޖޭގެ އަޑުގަ މިހާ ދިގު މާޒީއެއް، 38 އަހަރުގެ މާޒީއެއް ހޭދަކުރައްވާފަ މި ތި ވަކިވެލާންވީއިރު އެންމެ ދުވަހަކުވެސް ގަޑި ނުޖެހި. އެ މި ކޮންކަހަލަ ހިކުމަތެއްތޯ؟ އަޅުގަނޑުމެން ފުރަތަމަ އަޅުގަނޑު އެތަނަށް ވަނީ ދަސްކުރާ އިނގިރޭސި އަނައުންސަރެއްގެ ވަޒީފާގަ އިނގޭތޯ. ދެން އިއުލާން ކުރީމަ ވަނީ އަނެއްހެން މާބޮޑަކަށް އެކަމާ ބެހޭ އެއްވެސް ކަހަލަ މައުލޫމާތެއް އެކައްޗެއް ނޭނގެ. ދެން އޭރުގަ އަޅުގަނޑުމެންނަށް ރޭޑިއޯ ހުޅުވާލާފައި އަޑުއިވޭނީ އެމްޖީބީއެސް ކިޔާ ވިޔަފާރި ކުންފުންޏެއް. އެ ކުންފުނީގެ ތިން އިޝްތިހާރު ދެން ލަވަ. އެހެން ވަރަށް ފަސޭހަ ނޫންތޯ؟ ވަޒީފާއެއް އަދާކޮށްލަން ކިހާ ފަސޭހަ ކަމެއްތޯ؟ އެހެންވެގެން ހަމަ ހަގީގަތުގައިވެސް އަޅުގަނޑުމެން ވަނީ އިނގޭތޯ. އެއްވެސް ބްރޯޑްކާސްޓިން ދާއިރާއަކީ ކޯޗެއްކަމެއް ކިހިނެއް އޮންނަ އެއްޗެއްކަމެއް އަޅުގަނޑަކީ ހިއެއްނުވޭ އޭރުގެ ޒަމާނުގެ އެއްވެސް ބޭފުޅަކަށް މާބޮޑަކަށް އެނގިވަޑައިނުވާނެ ހެނެއް އިނގޭތޯ. ދެން މިގޮތަށް އަޅުގަނޑުމެން މި ފުރަތަމަ ވަދެ، ފުރަތަމަ އޭރުގަ ގެނެސްދޭނެ ބޭރުގެ މި އިނގިރޭސި ޚަބަރު އިނގޭތޯ. އެ ގެންނާނީ އެ ބީބީސީ ތަންތަނުން ފޮނުވާ ގޮތަށް ހަމަ އެމީހުން އެ ލައިވެއް އެ ކުރަނީ. އެހެންވީމަ އެ ދޭތެރޭ އެ ލައިވް ކުރަން ވެގެން އެޔަށް އެދޭ އެނައުންސްމަންޓެއް އެ އޮންނާނީ ހަމަ ގަނޑުކޮށް ލިޔެފަ އޮންނަ އެއްޗެއް އެ ކިޔަން ޖެހޭނީވެސް. ދެން އެ ޚަބަރަށް ލީޑް ކޮށްލަނީ. ދެން މި އެގޮތަށް ބީބީސީއާ އަދި އަޅުގަނޑު ހީވަނީ ރޭޑިއޯ ޕީކިން ކަންނޭނގެ ކޮންމެސް ތަނަކުން ފޮނުވާ ޚަބަރެއް ވެސް ހަމަ އެގޮތަށް ފޮނުވާލާނެ. ދެން ރޭގަނޑު 8 ޖަހާއިރު މި ދެން އޭރުގަ އެކަލަ 200 މީޓަ ބޭންޑުން އެ ފޮނުވާ އާންމު ޕްރޮގްރާމްތައް ފޮނުވާފަ 8 ޖަހާއިރު ކިޔާނެ އިނގިރޭސި ބަހުން ސަމަރީއެއް. ދެން އެ ކިޔުން އަޅުގަނޑަށް އޮންނަނީ. އެ ކަންތައްތައް އޮންނަނީ. އެހެންވީމަ އެއީ ވަރަށް ބަރާބަރަށް ގަޑިއަށް ދިޔައްޔާ ނޫނިއްޔާ މިކަންކަން ލައިވެއް ނުކުރެވޭނެ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދުވަން ވެސް ދުވެފަ ދާން ބައިސްކަލުގަ ދާއިރުގަ ހަމަ ވަރަށް ބާރަށް އެހެން ދެވޭ. ބައެއް ފަހަރު ދެފައިވަން ކިބަ ދެކަހަލަ ދެފައިވަން އަރާން ވެސް ދެވޭ ފަހަރު އާދޭ 25 ގަޑި. އެކަހަލަ ގޮތަކަށް އުޅުނީ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބަލަން ގަޑި ނުޖެހި ވޭތޯ. އިނގޭތޯ؟ ގަޑި ޖެހިއްޖިޔާ އެއީ ބޮޑު މައްސަލައަކަށް ވާނެ. ދެން އެގޮތަށް އަޅުގަނޑުމެން މި ފުރަތަމަ ފަށާގަނެވުނީ. ދެން އޭރު އަޅުގަނޑު އިނގިރޭސި ޚަބަރެއް ނުކިޔަން. ޚަބަރު ކިޔުއްވަނީ ބޭރުން ވަޑައިނުވާ ބޭފުޅުން. އިނގޭތޯ؟ އަޅުގަނޑު އޭރުގަ ދިޔައިރުގަ ކޮންމެސް ތަނެއްގެ ޓީޗަރެއް އުޅޭނެ އަންހެނެއް. އޭނަ އިނގިރޭސި ޚަބަރު ކިޔަން ދާނެ. ދެން އެ ޕާޓް ޓައިމް ވަޒީފާ ދެން ނާއިލާ ކަލޭފާނު މިކަހަލަ ބޭބޭފުޅުން އިނގޭތޯ އޭރުގަ އިނގިރޭސި ޚަބަރު ކިޔުއްވަނީ. ދެން މިގޮތަށް އަޅުގަނޑު ވާހަކަ ދެއްކީ. ދެން ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑު އެތަނަށް ވަންތާ ކައިރީގަ ގާތްގަނޑަކަށް 72 ވަނަ އަހަރޭ އަޅުގަނޑު ހަނދާން ވަނީ ފެނިވަޑައިގަންނަވައިގެން ވިދާޅުވެފަ އަޅުގަނޑަށް ދިވެހި އެނައުންސަރެއްގެ ވަޒީފާ ދެއްވީ. އިނގޭތޯ؟ ދެން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން. ޔަގީން އެ ބޭފުޅަކަށް ވާނީ އޭރު އިބްރާހިމް ނާސިރު. އެންމެ އިސްކޮށް ހުންނެވި ބޭފުޅަކު ވާނީ. ދެއްތޯ؟ ދެން އަޅުގަނޑަށް މިކަން އެންގެވީ މި ސޯދިގް، މުރިނގު ސޯދިގް ދެއްތޯ؟ މިހާރު ދެން މަރްހޫމް. ދެން އެ ހިސާބުން އެ ފެށުނީ. ދެން ހަމަ މިގޮތަށް އެމްޖީބީއެސް އިސްތިހާރު. އެމްޖީބީއެސް އިސްތިހާރު ކިޔާ މިހެން ދަނިކޮށް މައުމޫންގެ ވެރިކަން ފެށި. އެހާ ހިސާބަށް މި ޕްރޮގްރާމްތަކަށް ޕްރޮގްރާމެއްގެ ސިފަ އަންނަން ފެށި. ދެން އޭގެ ކުރީގަސް ކޮންމެސް ވަރަކަށް ކުދި ޑްރާމާ ކަހަލަ އެއްޗިހި ފޮނުވައޭ އަޅުގަނޑު ހަނދާންވޭ. ދެން އޭރުގަ އަޅުގަނޑު އެ ވަންތާ ކައިރީގަސް އޭޑީ އެއްޗިއްސަށް ދެން ކޮންމެސް ދޭތެރޭގަ އަޑުކޮޅެއް އަޅާލާފަ ހުންނާނެ. ދެން އެގޮތަށް މި އެޅި އެއްޗިހީގަ މިހާރު މިސާލަކަށް ޖަމީލު އުފެއްދެވި ގިތެޔޮ ގުޅި. އޭގަ ވެސް ކޮންމެސް ކުދި ކުޑަ ތަންކޮޅެއް އޮންނާނެ. ދެން ހަމަ ފުލްކޮށް ދިޔަ ދޮންހިޔަލަޔާ އަލިފުޅު އެ ޑްރާމާ ވެސް އޭގަ ދެން އޭރު އަޅުގަނޑުމެން ކިޔަންޖެހޭ އެއްޗިހި ކިޔަންޖެހުނީ ވަރަށް ލަދުވެސް ގަނޭ. ސެކްރެޓަރީއަކު އުޅުއްވީ ނާއިބުގެ ހަސަން ހަލީމް. ހަސަން ހަލީމް މި ހުންނަނީ އަޅުގަނޑު ފިރިމީހާއަށް. ދެން ކިހިނެއްތޯ ވާނީ؟ އެކަމަކުވެސް ހަމަ ކިޔަނީ. ދެން އެކަހަލަ ވަރަށް އާދަޔާ ޚިލާފު ކަންތައްތައް ކުރެވިފަ ހުންނާނެ. ދެން ދިވެހި އެނައުންސަރަކަށް ބަދަލުވެގެން ދެން މިދެންނެވި ހިސާބުން، ޕްރޮގްރާމް ހަދަން ފެށި ހިސާބުން ދެން އަޅުގަނޑުމެން މި ދިވެހި ޑްރާމާގެ މި މޫމިނާއްތައަކީ ކޮން ރޯލެއް؟ ދޮން ހިޔަލަގެ ދޮން ހިޔަލަ. އެ ހަސަން ހަލީމާ އެކީގަ އެ ކުޅުނު އެ ޒަމާނުގެ އެތި އެ ދޮން ހިޔަލަ އަޅުގަނޑު. ދެން މިދެންނެވިހެން ޕްރޮގްރާމްތައް ފެށުނީ. ފެށިގެން ދެން އަޅުގަނޑުމެން ހަދާނެ އެއްޗެއް ދެން އެހުންތެރިންގެ ހޮވުން. ދެން އޭރު ކާޑު ވިއްކާފަ އޭ. ދެން އެކަހަލަ އެއްޗެއް ހަދަން ދެން ވަކިވުމުގެ ކުރިން އެވެސް ހަމަ ފުރަތަމަ މި އަޅުގަނޑު ހަދަން ފެށި ޕްރޮގްރާމެއް. ދެން އެކަމު އަޅުގަނޑަކީ އަޅުގަނޑު ކުޑައިރުގަވެސް ޅައިރުގަވެސް މިހެން ހިންދީ ފިލްމު އެއްޗިހި މާބޮޑަކަށް ބަލާ އުޅުނު މީހެއް ނޫންވީމަ، މިހެން ލަވަޔާ ވަރަށް ހަވާސާ ނޫން އިނގޭތޯ. އެކަމަކުވެސް ދެން ހަދަނީ. ދެން އޭރުގަ އެތަނުގައި ހުންނަ ލަވަ ފޮތްތައް ބަލާގެން ހޯދާން ދެން އެހެން އެހީތެރިކަން ވެސް ލިބޭނެ. އަޅުގަނޑުމެން ހައެއްކަ މީހުން ހަމަ އޭރު ޒާހިދާ، ނަޖުމާ، ދެން މިންނާ އަޅުގަނޑު ވަންއިރަކު ނޫޅުއްވާ އެކަމް ވަރަށް އަވަހަށް މިންނާ ވެސް އަނެއްކާ ވެދޮނާފި. އެހެން މިންނާ، ހަފްޒާ، މި މީސް މީހުންނަކީ ވަރަށް ދެން މި ލަވަތަކުގެ މީހުން އިނގޭތޯ. ދެން ފަހުން އަނެއްކާ ޒުނޭރާ، ޝަރުމީލާ. ދެން މި ބަޔަކު މި އުޅުނީ. ދެން އަޅުގަނޑުމެން ހަމަ ގުރޫޕެއް އިނގޭތޯ މި ހަމަ. އެހެންވީމަ މި ދެން އަޅުގަނޑު މި ހަދަން ފަށާގެން ދެން ފުރަތަމަ ތީމެއް ހޯދަން ވެސް އެ ކުރި މަސައްކަތް އޭރުގެ އޮޕަރޭޓަރަކަށް ހުންނާނެ ރުޝްދީ އިނގޭތޯ. މި ޝަމީމާ ޔަހުޔާގެ ކޮއްކޮ މި. އޭނަ އަޅުގަނޑާ އޭނަޔާ ދެ މީހުން ވެގެން ދެން ރާގެއް ހޯދަން ވެގެން އުޅެމުން އުޅެމުން އައިސް މި ޕިޔަ ބިނަ ޕިޔަ ބިނަ އެ ރާގު އިނގޭތޯ. ދެން އެ ލާގެން އަޅުގަނޑު ޕްރޮގްރާމް ހަދަން ފެށީ. ދެން ވަކި ވަރަކަށް ހަދާފަ ދެން ޒާހިދާ ވަރަށް ހަދާ ހިތްވާނެ އިނގޭތޯ. ނިދާ އިންޖެކްޝަން ކަހަލަ ރާގެއް ދެއްތޯ؟ ވަރަށް ހިތްގައިމު ވަންނާތިރު ލަވަ. 10ގަޑި ބައިގެ ދެއްތޯ؟ އޭރު ދެން އެއީ ޓްރާންސްމިޝަން ނިމެން ކައިރިވީމަ ދެއްތޯ؟ އަޅުގަނޑުމެން އަބަދުވެސް އެ އަޑުއަހަން ނުނިދަމޭ. މި އެހާ ހިސާބުން ދެން އެކަލަ އޭރުގަ މިހެން ޕްރޮގްރާމް ހަދަ ހަދާފަ ދެން އެކަ ބަދަލު ކޮށްލާ ވިއްޔަ. ދެން އެހެން މި ޒާހިދާ ހަދާ ހިތްވާ ޕްރޮގްރާމަކަށް ވެފަ އޭނަ އެކަމަށް މާބޮޑަށް ކުޅަދާނަ ވާނެތީ ދެން އަޅުގަނޑު އޭނަ ދިނީ. އެހެންވީމަ ބޮޑަށް މީހުންނަށް މީތި އެކަލަ އެނގިގެން އެހާ ގިނަ ދުވަހު އޭނަގެ އަޑުން އެހެން އިވި އިވި އެ ޒާހިދާގެ އެއްޗެއްގެ ގޮތުގަ ހަމަ އެކަމް މި އުފެދިގެން އައީ. ދެން އޭރުގަ ދެން ބްރެއިންސްޓޯމެއް ހެން ބާއްވާނެ ވާހަކަ ދައްކާނެ ކޯޗެއްތޯ ހަދާނީ އަހާނެ. ދެން އެގޮތަށް އެކަލަ އެންމެން ވެގެން ވާހަކަ ދައްކާއިރުގަ އަންނަ ޚިޔާލު ޚިޔާލު އެ ހުންނަނީ. ދެން އެގޮތަށް ހަދަން ފެށި ޕްރޮގްރާމް. ދެން މަޑުމަޑުން އައިސް ދެން ރޭޑިއޯ ހަވީރޭ އީޑީސީން ހެއްދެވި އެއްޗެއް އެ އެއްޗިއްސަށް ދެން އޭރުގަ އަޅުގަނޑުމެން ޖެހެނީ އަޑުއަޅަން. އެކޮޅުން ދެން ތައްޔާރު ކުރައްވާ ފޮނުއްވާ ސްކްރިޕްޓް އެކަމަށް އަޑު އަޅާނީ އަޅުގަނޑުމެން. ދެން ފަހުން އައިސް އަނެއްކާ ފަހުން އެ އެއްޗިހިތައް ދިވެހިރާއްޖޭގެ އަޑުން ހަދަން ފެށި. އޭރު ރޭޑިއޯ މޯލްޑިވްސުން ހަދަން ފެށި. ހަދަން ފަށާގެން އޭގެ ވެސް ދެން އާއްމު ސިއްހަތު މި ދިވެހި ބިމުން އެންމެ ގިނަ ދުވަހު އަޅުގަނޑު ހެދި އެއްޗަކީ އިނގޭތޯ ދިވެހި ބިމުން. ބޮޑަށް ދިވެހި ބިމުގެ ދަނޑުވެރިކަމާ ދަނޑުވެރިކަމާ. އެ ދެން އެ ޕްރޮގްރާމް އެ 15 މިނެޓްގެ އެއްޗެއް ވިޔަ. އޭގެ ދެން އަންނާނީ ހަމަ ދަނޑުވެރިކަމާ ބެހޭ ކާދު ހައްދާ ގޮތާ އެކަހަލަ ބައިވަރު އެއްޗިހިތައް ދެން އަޅުގަނޑުމެންނަށް އެގްރިކަލްޗަރ މިނިސްޓްރީގެ އޭރު އުޅުއްވާ ބޭފުޅުންގެ ވަރަށް ބޮޑު އެހީތެރިކަން ލިބޭ. މި އާއްމު ސިއްހަތު ހެދިއިރު އަޅުގަނޑު ހަމަ ޚާއްޞަކޮށް ފާހަގަކޮށްލަން މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެ އެހީތެރިކަން ހޯދަން މި މުހައްމަދު އިސްމާލްފުޅު މި އުޅުއްވަނީ. ކޮންމެސް ކުޑަކުދިންނާ ބެހޭ ފޮތެއް ވެސް ނެރުއްވި އިނގޭތޯ. ދެން ފުޅު. ދެން އެ ސަލީމު، ނަސީމު މި ބޭބޭފުޅުންނަކީ ދެން ހަމަ އަޅުގަނޑުމެން ގޮވާލި ކޮންމެ އިރަކުވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވާނެ. އާދެ. ދެން ހެލްތް ދާއިރާގަ މިކަހަލަ ޕްރޮގްރާމްތައް ދެން ހަމަ އެހެން އައިސް މަޑުމަޑުން މަޑުމަޑުން ކުރިއަށް އައިސް ދެން އެ ހިސާބުން ފެށިގެން ކޮންމެސް ވަރަކަށް ޓްރޭނިންތައް ވެސް ލިބެން ފަށާފި. ބޭސިކް އަނެއް ރޭޑިއޯގެ ބޭސިކް އެ ޕްރޮގްރާމްގެ އެ އެއްޗިހިތައް ހަމަ ހުސެން މުހައްމަދު ބަދުރު އިބްރާހިމް މަނިކު ދެއްތޯ އަޅުގަނޑުމެންނަށް ކިޔަވައިދެއްވީ. ދެން ފަހުން އަނެއްކާ ކީތް ޖެކްސަން ކިޔާ ބޭރު މީހަކު ވެސް. ދެން އެހެން ކުދި ކުދި ކޯސްތައް ރާއްޖޭން ބޭރުން ވެސް އެދިފަ ހުންނާނެ. މި އަނެއް 2 ހަފްތާ 3 ހަފްތާގެ ވޯކްޝޮޕް ކަހަލަ އެއްޗިއްސަށް ގޮސްގެން. މި ލަންޑަންގަ ރޭޑިއޯ ދާއިރާއިން މި އެ ކޮންކަހަލަ ތަމްރީންތަކެއްތޯ؟ އެ ޕްރޮގްރާމް އުފެއްދުންތޯ، ޑްރާމާތޯ، ކޮންކަހަލަ؟ ދެން އޭތި މި ޑްރާމާ އަޅުގަނޑު ހެދިން 3 މަސް ދުވަހުގެ ކޯހެއް. ޕާކިސްތާން މީހެކޭ ބޮޑަށް ހަނދާން ވަނީ އިނގޭތޯ. މިކޮޅަށް އައިސްގެން މިތަނުގެ އަޑުން ވެސް ބޭރު އޭރުގަ ރޭޑިއޯގަ މަސައްކަތް ކުރި މީހުން ނޫން، ބޭރު މީހުންނަށް ވެސް ހުޅުވާލީމަ ބައިވެރިވި ވަރަށް ގިނަ މީހުންތަކެއް ބައިވެރިވެގެން ހެދި ކޯހެއް އެއީ. ދެން އެކަމަ އާއްމުގޮތެއްގަ މި ރޭޑިއޯ ޑްރާމާ ހަމަ ވަރަށް ނުހުންނާނެ އަޅުގަނޑު ލިޔެފަ. ދެން އެކަލަ ޚާއްޞަ ދުވަހަކަށް އެހެން ލިޔެލާ އެއްޗެއް ލިޔެލަފާނެ. އެހެން ނޫނިއްޔާ ދެން ހުންނާނީ މި އަޅުގަނޑުމެން ހަދާ ޕްރޮގްރާމް ތެރެއަށް ސެގްމެންޓެއްގެ ގޮތަށް ލާ ކުދި ކުދި ޑްރާމާކޮޅު. ދެން ޒާހިދާގެ ޚާއްޞަ ފީލްޑެއް އެއީ. ދެން ފަހުން އައިސް ޔޫސުފް ރިޔާޒް ދެއްތޯ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ދެން އެކަމުގަ ހަމަ ވަރަށް ހަނދާން ހުންނަ އެއްޗެއް މި ފަހަކަށް އައިސް އަޅުގަނޑުމެން ހެދި ޕްރޮގްރާމް ތެރޭގަ ރޯދަމަހު އުރާ މޫސާފުޅު ކިޔާ ޕްރޮގްރާމެއް އަޅުގަނޑު ގެންގުޅެނީ ފެމިލީއެއް. އެއީ އަންގާރަ ދުވަހުގެ ހަވީރު 5:40 ފަހަކަށް އޮންނަ އެއްޗެއް. ދެން އެ ފެމިލީއަށް މީހުން އަންނާނެ، މީހުން އިނުމާ، ވަރި ކުރުމާ، ދެން މިކަހަލަ ކަންތައްތައް. އެއީ އެންމެ އަވަހަށް އަޅުގަނޑަށް ޕްރޮގްރާމްގެ ފީޑްބެކް ލިބުނު ޕްރޮގްރާމް. ހަމަ ވަގުތުން ގުޅާނެ. ދެން ގުޅާގެން މި ބުނާނެ މި ތިމަންނަމެން މިވެނި ކަމެއް ވެއްޖެ. ދެން އޭތި އަންނަ ހަފްތާއަށް އަޅުގަނޑު ކޮންމެސް އެހެން ގޮތަކަށް ބަދަލު ކޮށްލާފަ މީސް މީހުންގެ އެއްޗިހި ލާފަ. ދެން ހަމަ އެއީ ހަމަ ވަރަށް މި އަނެއްހެން މި ވަގުތުން އެއްޗިހި ލިބުނު. ދެން އަޅުގަނޑުމެންގެ ޒަމާނަކީ ބައްލަވާ އަޅުގަނޑުމެން ފޯނެއް އޭރަކު ރަށްރަށަކު ނުހުންނާނެ. ދެން މި އަތޮޅު އޮފީހަށް ނޫނީ ރަށު އޮފީހަށް އަޅުގަނޑުމެން ގުޅާނީ. ގުޅާފަ އަޅުގަނޑުމެން މިކަހަލަ މީހަކު ހޯދާލަ ދީބަލާށޭ. މި އެހެން ދެންނެވީމަ އެތަނުގަ ތިއްބަވާ ބޭފުޅުން އެ ރަށުން އެ ފެނިވަޑައިގަންނަވާ މީހަކު އެ ފޯނު ދޮށަށް ގެންނަވާނެ، ގެންނަވާނެ. ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާ މިކަހަލަ ހާލެއްގަ އަޅުގަނޑުމެން އުޅުނީ. ދެން ފަހުން އައިސް އެއްކަލަ މި ބޫތުތައް ބެހެއްޓީމަ ރަށްރަށުގަ. ދެން އެހެން ފޯނު ކޮށްލާ ތަނާ ދިމާވެދާނެ ކޮންމެސް މީހަކު. ދިމާވެގެން އޭނަ ކާރީގަ އަޅުގަނޑު މިއުޅެނީ މިހެން ވެގެން. އާ، އޭ ކޮއްކޮ ތިމަންނަ ތިކަން ކޮށްދީފާނަން. ދެން އޭނަ މަސައްކަތް ކޮށްލާގެން ފޯނު ދޮރަށް ގެންނާނެ އަޅުގަނޑުމެން ބުނާ ގަޑިއަކަށް ކޮންމެސް މީހަކު. އެކަހަލަ ގޮތަކަށް ވެސް އުޅުނީ. ދެން ރަށްރަށަށް ދަތުރު ކުރުމުގެ ފުރުސަތު އޭރު ވަރަށް ކުޑަ އިނގޭތޯ. ފަހުން އައިސް ދެން އަޅުގަނޑުމެން، ދެން އަނެއްކާ އަޅުގަނޑުމެން އިންޓަވިއުއެއް އަޅަން ގެންގުޅޭ އެތި ފެނުނަސް މީހަކު ހައިރާން ވާނެ. ދެކެން ވަރަށް ބަރު ބޮޑު ރެކޯޑަރެއް އެދެއްތޯ. އިނގޭތޯ ކިޔާނީ. އޭތި އަޅާ އަޅާ ކަންނޭނގެ އަޅުގަނޑުމެން ކޮނޑުގަ މިހާރުވެސް މި ރިއްސަނީ. އެ އަޅާގެން ބައިސްކަލުގަ މި ނައްޓާލަނީ. ދެން އޮރިވެފަ ނޫންތޯ އޮންނާނީ. ހަމަ ވަރަށް ބަރު. އެކަމަ އަޅުގަނޑުމެން ހަމަ އުފަލުން އެކަންކަން ކުރަނީ އިނގޭތޯ. މި ވަރަށް އަދި އެބައޮތޭ އިނގޭތޯ މިހާރު އެބޭފުޅުން މިދެންނެވި އޭރުގަ މި އަޅުގަނޑު މި އިޝާރާތް ކުރާ އަންހެން ބޭފުޅުން މި ލިބުނު ބޭފުޅުން މިހާރު ހަމަ ޔަގީނުންވެސް ތިއްބަވާނީ ވަރަށް ބޮޑުފުޅުވެފަ އިނގޭތޯ. މުޖުތަމަޢުގަ ވަރަށް މުހިންމު މަގާމްތަކެއް. އަޅުގަނޑު މިދެންނެވެނީ އެދުވަސްވަރު މޫމިނާ ހައްދަވަމުން ގެންދެވި ޕްރޮގްރާމެއް މި ފުރަތަމަ އަހަރު ކިޔާ ޕްރޮގްރާމް. މާބަނޑު އަންހެނުންނާ އަދި ވިހެއުމަށް ފަހުގަ ދެން ދަރިފުޅަށް ހޭހަން ކުރުމާ މިކަން. ކިހިނެއްތޯ މި ޕްރޮގްރާމު ޚިޔާލު ފުރަތަމަ ގެނެ؟ ކިހާ ވަރަކަށް ތަރުހީބު ލިބުނުތޯ؟ މި އެ ހަމަ ވަރަށް ތަރުހީބު ލިބުނު އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ބަނޑުބޮޑުވީއްސުރެން އެކަ ބަނޑުބޮޑުވެގެން ހޮޑުލާ މީހުން ހޮޑުލާއިރުގަ ޑޮކްޓަރީ ސައިޑުން މި އަންނަ އެއްޗެހި. ދެން އަޅުގަނޑުމެން ދިވެހި ބޭހޭ މި ކިޔާ ކަހަލަ ފޫޅުމައިންގެ އަތުން ވެސް އަޅުގަނޑު އިންޓަވިއު ހޯދާނެ އޭނަ ކިހިނެއްތޯ ހަދާނީ. ދެން މީގެ ތެރޭގަ ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ މި ޕްރޮގްރާމްގެ ވެސް އެކަލަ ކޮންކަހަލަ އެއްޗެއްތޯ މިހެން އަހާ ވާހަކަ ދެއްކުމުގެ ތެރޭގަ މުހައްމަދު އިސްލާމްފުޅުގެ ޚިޔާލު އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ލިބުނު އިނގޭތޯ. ދެން އޭނަގެ އެހީތެރިކަން ވެސް ވަރަށް ލިބުނު. އޭނަ ކުޑަކުދިންނާ ބެހޭ ފާޑެއް ކުޑަ ފޮތެއް ވެސް ނެރުއްވާފަ އޮންނާނެ އެ ޒަމާނުގަ. އެހެންވީމަ އެ އެއްޗިހީގެ އެހީގަ އަޅުގަނޑުމެންނަށް ދެން މި ދަންނަވާހެން އޭރުގަ އަޅުގަނޑުމެން މައިކް ހިފައިގެން ގޮސް މީހެއްގެ އަތުން އިންޓަވިއު ހޯދުމަކީ ހަމަ ރަނގަޅު ހަނގުރާމައެއް އިނގޭތޯ. ނުކެރޭނެ ހަމަ މައިކް ހުންނައިރަށް ހަމަ މަޑުމަޑު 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 ގޮސް އެއްކަލަ މި ފިނިހަށްވެސް މީހެއްގެ ނިޝާން ވާއިރަށް އެތެރެން އެތެރެ އެތެރެ ގޮސް ތޮށިގަނޑު ތެރެއަށް ދޭ ނޫންތޯ. އެހެން ހަމަ ނުލިބޭނެ، ހަމަ ވަރަށް އުނދަގޫ ކަމެއް. އެކަމަކު މިހާރު ހަމަ ކޮންމެ މީހަކު ވެސް ހަމަ އުފަލުން ދޭނެ ދެއްތޯ. މިހާރު ހަމަ ނުލިބި. މި ހަމަ ވާހަކަ ދައްކާލަން އޭރު އަޅުގަނޑުމެން ހާދަ މަސައްކަތަކުން އިނގޭތޯ ތި ވިދާޅުވި ކަހަލަ ފަންނުވެރިންގެ އިންޓަވިއު ވެސް ނަގަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ރީތި ދިވެހި ބަހުން މީހުންނަށް އެނގޭ ގޮތަށް މި އެ ވާހަކަ ދައްކަން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކިތަންމެ ފަހަރަކު ވަރަށް ލަދުން ނުކެރިގެން ތިބެފައި ހުއްޓާލާފަ އަޅުގަނޑުމެންނަށް ތި ވިދާޅުވި އިނގިރޭސި ބަސް ދިވެހި ބަހުން ވިދާޅުވަންޏާ ކީކޭތޯ ވިދާޅުވާނީ. ދެން އަޅުގަނޑު އޭތި އެހުންތެރިންނާ ހަމަޔަށް ދާއިރު މި އިނގޭނެތޯ ބަލަން އަޅުގަނޑުމެން އަހާލަނީ ބޭރުގަ އިންނަ އޮޕަރޭޓަރު ކާރީ. ރެކޯޑިން އޮޕަރޭޓަރު ކާރީ އަޅުގަނޑު އަހަނީ އެނގުނުހޭ އެ ބޭފުޅަކު އެ ވިދާޅުވި އެއްޗެއް. އެ ވިދާޅުވި އެއްޗެއް އެނގުނުހޭ. އޭނައަށް އެނގެންޏާ އަޑުއަހާ މިހެން އެނގޭނެ ދެއްތޯ. އެއީ ހަމަ އަޅުގަނޑުމެން އޭރުގަ ބެލި ގޮތަކީ. ވަރަށް މޮޅު މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ބޭފުޅުންގެ މައުލޫމާތަށްޓަކައި އިނގޭތޯ މި ދަންނަވަނީ. މި މޫމިނާ މިއަދުގެ މެހުމާން ވާހަކަ ދައްކަމުން ގެންދަވާއިރު، ކުރީގެ ބައެއް ހަނދާންތަކުގެ ފޮޓޯތައް އަޅުގަނޑު ޕްރޮގްރާމް ތެރެއިން ދޭތެރެ ދޭތެރެއިން އެބަ ދައްކާލަދެން. އޭގެ ތެރޭގަ މޫމިނާ ލިބިވަޑައިގެންނެވި އެކި އެކި އެވޯޑްތަކާ މި އެއްޗިހި ފެނިވަޑައިގަންނަވާނެ. އަޝްރަފްގެ ވަރަށް ޚާއްޞަ ސުވާލެއް. އަޅުގަނޑަށް ވަރަށް އުނދަގޫވޭ އަސްލުގަ މޫމިނާ ކިޔަން ވެސް. އެ ވާގޮތަކީ އަޅުގަނޑުގެ ހަޔާތުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މި ހުށަހެޅުމުގެ ދާއިރާއިން ވެވަޑައިގެން ދެއްވި ބޭފުޅުންކޮޅެއް އަޑުގަ ތިއްބަވާނެ. އޭގެ ތެރެއިން އެންމެ މުހިންމު އެއްބޭފުޅެއް އަސްލު މޫމިނާއްތަ. އެ ވާހަކަ ކަންނޭނގެ މި ތަންކޮޅެއް ކުރިން ސަލީމާ ހިއްސާ ތިޔަ ކުރެއްވީ ވެސް. އެ މަދްރަސާ ކުދިންގެ ގަޑި ދެން އަޅުގަނޑުމެން ތައްޔާރުވެ ސީދާ އުފެއްދެވި ހަމަ އިނގޭތޯ ހުށަހަޅާނެ ކުދިން ވާހަކަ ދައްކާނެ ކުދިން ހަމަ އުފެއްދެވި މޫމިނާއްތަމެން ހަފްސާއްތަމެން ހަމަ އުފައްދަވާ އަޅުގަނޑު ހަނދާން ވާގޮތުން އެ ހަކުރާފިޔާގަ އޭރުގަ ހުންނާނެ ޚާއްޞަ މަރުކަޒެއް. އެތަނަށް ގެންގޮސްގެން އަޅުގަނޑުމެން ރުގިއްޔާ، މިހާރު އަޅުގަނޑު ރުގިއްޔާ، އަޅުގަނޑުމެން ސޮލާހުމެން މިހެންވި މަދްރަސާ ޝޭޚް އިބްރާހިމް އަޙްމަދު. ތެދެއް، ތެދެއް، ޝޭޚް އިބްރާހިމް ޝޭޚް އިބްރާހިމް އަޙްމަދު، އަމީން އިބްރާހިމް. އަމީން، ޝަހީބު. އެބޭބޭފުޅުންނަކީ އޭރު ސްކޫލުން ހޮވާލާފަ އަޅުގަނޑުމެންނަށް އަސްލު އެ މަދްރަސާ ކުދިން ގަޑި ޕްރޮގްރާމަކީ ހަފްޒާގެ އެއްޗެއް އިނގޭތޯ. އެކަމް އޭރުގަ ވާގޮތަކީ ފަހަތުގަ ހުންނާނެ ކޮންމެސް މީހެއް. މިހާރު މިސާލަކަށް ހަފްޒާ ބައްޔެއް ވީ، ޗުއްޓީ ނަގަން ޖެހުނީ. މިކަހަލަ ކަމެއް ދިމާވެއްޖާ އެއްކަލަ ޕްރޮގްރާމް ހުއްޓިގެން ނުދާ ކަހަލަ ގޮތަކަށް ރާއްވާފަ އޮންނާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑު މީ ސެކަންޑް. އެހެންވީމަ ހަފްޒާ ނެތިއްޖިޔާ އަޅުގަނޑު އެ ޕްރޮގްރާމާ ހަވާލުވާނީ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ދެން ހަމަ މީ މާނަ މަގުމަތީ ޕްރޮގްރާމް ވެސް އެއީ ހަމަ މިހެން މަޑުމަޑު މަޑުމަޑުން އާ އެއްޗެއް ނޫންތޯ. ފުރަތަމަ ބަދުރުމެން އިބްރާހިމް މަނިކުމެން ހައްދަވަމުން ފަހުން މިންނާ ހައްދަވާފަ، މިންނާގެ ފަހުން އަނެއްކާ އަޅުގަނޑު ހަދާފަ. އެވެސް ދެން ހަމަ މި ވަރަށް މަގުމައްޗަށް ނުކުންނަން ޖެހެނީ، ބާޒާރު މައްޗަށް ދާން ޖެހެނީ. އަޅުގަނޑުމެން އަތޮޅުން މި ވަޑައިގެން ތިއްބަވާ ބޭފުޅުންނާ ނޫނީ އައިސް ތިބޭ މީހުންނާ ވާހަކަ ދައްކަނީ. އެވެސް ދެން ހަމަ ރޭގަނޑު ގަޑީގަ ނުކުމެ މީހުންނާ ވާހަކަ ދައްކާ އިންޓަވިއު ނަގާގެން އޭތި ފޮނުވަނީ. ދެން އަނެއްކާ އޭރުގަ ހަމަ އަޅުގަނޑުމެން މި ސްކޫލެއް މި ކިޔާ އެއްޗިއްސަށް ޕްރޮގްރާމް އަޅަނީ. އެހާ ފަސޭހަ ކަމެއް ވެސް ނޫން އިނގޭތޯ. މިހާރު މި ޑަބް ކޮށްލަނީ އޭ ބުނީމަ ނިމުނީ ނޫންތޯ ހަމަ ރާސް އެ ދިޔަ ދެއްތޯ. އޭރުގަ ސްޕޫލަށް އަޅާފަ ދެން އޭތި އެޑިޓް ކުރާނީ ކިހިނެއްތޯ؟ ދެން ސްޕޫލެއް އަޅުގަނޑުމެން މި ބޭރުން ފޮނުވާ ފާޑުފާޑުގެ ޕްރޮގްރާމްތައް މި ފޮނުވާ ނިމުނީމަ ދެން އެ ސްޕޫލަށް ވެސް ޕްރޮގްރާމް އެޅީ. އެ މި ކަޓް އެންޑް އެޑިޓިން އެ ނެހެދޭ. އަޅުގަނޑު މި ބީބީސީގަ އޭރުގަ ގޮސްގެން މި މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑު ދަސްކުރި އެއްކަންތައް އެއީ ކަޓް އެންޑް އެޑިޓިން. އެކަމް ކަޓް އެންޑް އެޑިޓިން އަޅުގަނޑުމެން ރާއްޖެއަށް އައިސް ހަދާނީ ކިހިނެއްހޭ؟ ސާމާނެއް ނުހުރޭ. ސާމާނު މިހާރު ރޯލު އެހާވަރަށް ސްޕޫލު ނުލިބެންޏާ އަޅުގަނޑުމެން އޭތި ކަޓް ކޮށްފަ، އަނެއްކާ އެ ތައް ކޮށްފަ ކިހާ ބައިވަރު ވޭސްޓެއްތޯ އެވަނީ. ދެއްތޯ؟ ދެން މި ފަހަކަށް އައިސްތާ އަޅުގަނޑުމެން މި ކެސެޓް ރިކޯޑަރަށް އަޅާފަ، އަނެއްކާ ފަހުން އަނެއްކާ ސްޕޫލްގެ ޒަމާން ދިޔައީ، ކެސެޓްގެ ޒަމާން ދިޔައީ، ސީޑީގެ ޒަމާން އައީ، ދެން ޕެންގެ ޒަމާން އައީ. އެކަހަލަ ގޮތަކަށް މަޑުމަޑުން އައިސް މިހާރު މިވަރުގެ ކުޑަކުޑަ އެއްޗެއް ހިފައިގެން ގޮސް މި ހުއްޓިގެން އިނދެގެން ހަމަ އިންޓަވިއު ނަގައިގެން އަންނަންވީ. އަޅުގަނޑުމެން ހާދަ ހާލެއްގަ އުޅުނީ. ޓީވީ ބައްލަވަން ތިއްބެވިކަން އަޅުގަނޑަށް އެނގޭ ވަރަށް ޒުވާން މި ޖީލުގެ ބޭފުޅުން. ތިބޭފުޅުންނަށް ފަހަރެއްގަ މި އެ ވިދާޅުވާ ވާހަކަފުޅުތަކުގެ ފަހަތް އޮތްގެން އެނގިވަޑައިނުގެންފާނެ. އެހެންނަމަވެސް، މި ވޭތުވެ މި ދިޔަ ގާތްގަނޑަކަށް 30އަކަށް 40އަކަށް އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގަ ބޭއްވުންނަމަ ބޭއްވުނުހާ ރިޔާސީ އިންތިޚާބުތަކާ ރައްޔިތުން މަޖިލިސް އިންތިޚާބުތަކުގެ ނަތީޖާ ވަގުތުން ގެނެސްދިނުމުގެ އިތުރަށް، ރާއްޖޭގަ ބޭއްވުނު ސާކް ސަމިޓް ފަދަ މުހިއްމު ހުރިހާ ޖަލްސާތަކެއް ރިލޭ ކޮށްދެވުމަށް، ރާއްޖޭން ބޭރުން ވަޑައިގަންނަވާ ބޭރުގެ އިއްޒަތްތެރި މެހުމާނުން ވަޑައިގަންނަވާއިރު، ހުޅުލޭން ނުވަތަ އެނޫންވެސް ތާކުން އެ މަންޒަރުތައް ކިޔާދެއްވުމުގަ، ރިލޭ ކޮށްދެއްވުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރެއްވި އެއް ބޭފުޅާޔާ އަޅުގަނޑު މި ދެމީހުން މިއަދު މި ބައްދަލުކުރަނީ. ކިހިނެއްތޯ މި މަސައްކަތް ހިނގާދިޔަ؟ ކުރުކުރުކޮށް ވިދާޅުވެދެއްވާނެތޯ އެ ހަނދާންތައް؟ ދެން އޭރުގަ ކުރަން ޖެހުނު އެއް މަސައްކަތެއް ދެއްތޯ، އަޅުގަނޑުމެންގެ ވަޒީފާ ބަޔާނުގަ އޮންނާނެ ޖެހުނު ހުރިހާ މަސައްކަތެއް ކުރަން. ވަކި ކަމެއް ނޫން އަޅުގަނޑުމެން ކުރަނީކީ. އޭރުގަ ތިއްބެވި ބޭފުޅުން އިބްރާހިމް މަނިކުމެން ބަދުރުމެން ހަމަ މިވެނި ކަމެއް ކުރާށޭ، ހަމަ އަޅުގަނޑުމެން ހޭވައްލާ ތައްޔާރު. އޭރުގަ އިނގޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީކީ އެއްގޮތަކަށް ވެސް ލިބޭ މުސާރަޔަކަށް ނޫން. އިނގޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީކީ އެއްގޮތަކަށް ލިބޭ މުސާރަޔަކަށް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެ ކުރާ ހިތުން ކުރާ މަސައްކަތް މި އެ ރޮނގަކުން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ތަޖުރިބާއަކާ ލިބިފަ ހުރި އެއްޗެއް ލިބިފަ ހުރި ފަހަތުގަ މި ތިއްބެވި މި ދެންނެވިހެން އަޅުގަނޑުމެންގެ ޑިސިޕްލިން ހިފެހެއްޓެވުމުގަ އިބްރާހިމް މަނިކުމެން މި ބޭބޭފުޅުން ކުރައްވާފަ ހުރި މަސައްކަތް ހަމަ އަޅުގަނޑު މިހާރުވެސް ފާހަގަކުރަން އިނގޭތޯ. ވަރަށް ދެރަވެސް ވޭ އަޅުގަނޑުމެންގެ މި ޒުވާން ކުދިންގެ ބައެއްކަހަލަ އަޚްލާގީ ކަންތައްތައް ފެނުނީމަވެސް އަޅުގަނޑު ހިތަށް އަރާ ހާދަ ދެރައޭ. ހާދަ ދެރައޭ އިނގޭތޯ. އެ އަޅުގަނޑުމެންނަށް ދަސްވެފަ ހުރީ އެ ބުނާ ގޮތަކަށް، އެ އެންގެވި ގޮތަކަށް ކަންކަން ކުރަން އަޅުގަނޑުމެން ފަހެއް ނުޖެހޭމަ. އަޅުގަނޑު އެންމެ ކުރާ ހިތްނުވި އެއް މަސައްކަތަކީ ސްޓޭޖް މައްޗަށް އަރާ ވާހަކަ ދެއްކުން. އެކަމް ވަރަށް ދެރަވެގެން އެ ވާހަކަ ދެންނެވީމަވެސް ވިދާޅުވީ ނޫނެކޭ އަރާށޭ. ދެން އެހެންވީމަ އެކޮގެ ޓީވީ ކެމެރާ ކުރިމައްޗަށް. ކެމެރާ ކުރިމައްޗަށް ނޫން އިނގޭތޯ. އަތޮޅު މަދަރުސާ ކުދިންގެ ލަވަ މުބާރާތް. އެކަހަލަ އެއްޗެހިން ފުރަތަމަ ފެށުނީ. ފެށިގެން ދެން ޓީވީން އެ ދައްކަން ފެށީމަ އެއްކަލަ އަޅުގަނޑުމެން ވެސް ނަގާ ބޮޑުކޮށްފަ ދައްކާން ނޫންތޯ. ދެން އެހާ ހިސާބުން ވެސް އަޅުގަނޑު މަޑުމަޑުން. މި އޮގަރު އިބްރާހިމް ވަހީދު ފަނޑިޔާރުކަން ކުރެއްވި މޫމިނާތު މި ފެނިވަޑައިގަތީމަ ވިދާޅުވި ވާހަކަފުޅުވެސް މިހާރު ހަނދާން އެބަހުރި. ތިމަންނަ ހަމަ ކުއްލިއަކަށް ރޭޑިއޯ އިވިވަޑައިނުލީ ހީވަނީ. ބައްލަވާ، މިއަދު ދިވެހިރާއްޖޭގަ އެފްއެމް ރޭޑިއޯތައް ބައިވަރު، ޓީވީ ޗެނަލްތައް ބައިވަރު. މިއަދުގެ ޚަބަރު ކިޔުންތެރިން، މިހާރު މޫމިނާއަކީ 1970 ވަނަ އަހަރުން ފެށިގެން 2007 ވަނަ އަހަރާ ހަމަޔަށް މެދުނުކެނޑި ޚަބަރު ކިޔުމުގަ ދެމި ހުންނެވި އެއް ޝަޚްޞިއްޔަތު ރޭޑިއޯ. އެހެންވެ ޚަބަރު ކިޔުންތެރިންނަށް މިއަދު ދެއްވާނެ މެސެޖަކީ ކޮބާތޯ؟ މި ޚަބަރު ކިޔުމުގަ ގެންގުޅެން ޖެހޭ ޚާއްޞަ ހުނަރުތައް، ސަމާލުކަން ދޭން ޖެހޭ ކަންކަން. އަޅުގަނޑަށް މި ދިވެހިރާއްޖޭގެ އަޑުން ވަކިވުމަށް ފަހު ވެސް ލިބޭ ކޮންމެސް ވަރަކަށް ފުރުސަތު މި އެތަނުގަ ހިންގާ ތަފާތު ޓްރޭނިން ޕްރޮގްރާމްތަކުގަ ކުދިންނަށް ކޮންމެސް އެއްޗެއް ބުނެލަދޭން އިނގޭތޯ. މައިގަނޑު ގޮތެއްގަ ބޮޑަށް ހަމަ ޚަބަރުގެ ބައިވެސް ގެންދަން ދެން ކޮމެންޓްރީގެ އިތުރަށް. ގެންދާއިރުގަ އަޅުގަނޑު އަބަދުވެސް މިހާރުވެސް ޓީވީގަ އެބަ ތިއްބެވި އިނގޭތޯ. އަޅުގަނޑުމެން އޭރުގެ ޓްރޭނިންގެ ތެރޭގަ އުޅުއްވި ބައެއް ބޭބޭފުޅުން. އަޅުގަނޑު އަބަދުވެސް ބުނާ ވާހަކައެއް، އަޅުގަނޑު މިހިރީއޭ، މިއޮތީ އަޅުގަނޑުގެ ފޯން ނަންބަރު. އެއްވެސް އެއްޗެއް އޮޅުން ފިލުވާލަން ބޭނުންވިއްޔާ ކޮންމެ ވަގުތެއްގަވެސް އަޅުގަނޑަށް ގުޅާށޭ އިނގޭތޯ. އަޅުގަނޑު މިހިރީ ހަމަ ތައްޔާރަށޭ. އެކުދިންގެ ކަމަކީ އަޅުގަނޑުމެން އެމީހުންނަށް އެއްޗެއް ނޭނގެންޏާ އަޅުގަނޑުމެން ކައިރި އަހާލުން އިނގޭތޯ. އަބަދު އަޅުގަނޑު ހަމަ ހުރިހާ ކުދިން ކައިރިވެސް ބުނާ ވާހަކައެއް މީ. އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ޓްރޭން ކުރި ކުދިންނަށް ދަސްކޮށްދީފަ ނެތް، އެ އަޅުގަނޑުމެންނަށް ވެސް ދަސްކޮށްދިން މީހުން ދަސްކޮށްދީފަ ހުރީ ބްރީދިން އެކްސަސައިޒް އިނގޭތޯ. ނޭވާ ކުރުވުމާ މިކަހަލަ ކަންތައްތަކެއް ނުވާނެ އޭރަކުން. ދެން އެމީހުންގެ އެ ދިރިއުޅުމުގެ ކަންތައްތައް ވެސް ކުރިއަށް ގެންދަންވާ ރަނގަޅު ގޮތެއްގެ ވާހަކަ ވެސް ދެއްކިފަ އޮންނާނެ ކޮންމެސް ވަރަކަށް. ދެން އަޅުގަނޑުގެ ވާހަކަޔަކީ ޓީވީން ޚަބަރު ކިޔާއިރުގަ ވަރަށް އަވަހަށޭ ކިޔަން ޖެހެނީ. އަޅުގަނޑު ބުނީ އޯކޭ. ކިތަންމެ އަވަހަށް ކިޔަސް އަކުރުތަކާ ފިލިތައް ކާނުލާށޭ. ހުރިހާ އަކުރެއް ފިއްޔެއް ހަމަ ބަރާބަރަށް ފާޅުވާން ޖެހޭނެ އިނގޭތޯ. ދެން އިނގިރޭސި ބަހުން ވާހަކަ ދައްކާއިރު އަބަދު މި ޒުވާން ކުދިންގެ ތެރޭގަ ވާހަކަ ދެއްކޭ ދިވެހި ބަސް ދެން މީ ހަމަ މިހި ދެއްތޯ ވަރަށް ދެރަވޭ. ދެން ހަމަ އެ ހިސާބުން ދެން އެ ނިމުނީ. އިނގިރޭސި ބަހުގެ ރަނގަޅު މޮޅު ވާހަކަޔާ ތެދެއްމެ އިނގިރޭސި ބަހުން ގެންނަ ބައެއްކަހަލަ ބައެއްކަހަލަ އިބާރާތްތައް ވަރަށް ރީތިވާނެ. އަޅުގަނޑުމެން ދިވެހި ބަހުން އެގޮތަށް ނުގެނެވިދާނެ. އެހެން ނަމަވެސް ހަމަ ގެނެވޭނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަވެސް އެބަހުއްޓޭ ކޮމާ، ފުލް ސްޓޮޕް، ހައިރާން މާކު، މިކަހަލަ ހުރިހާ އެއްޗެއް. އަނެއްކާ ޕެރެގްރާފެއް ފަށާއިރުގަ ދެން އަޅުގަނޑަށް ބޮޑަށް ދަސްވެފަ ހުރީ އެކަލަ އަޅުގަނޑުމެން ނުފެނި ވާހަކަ ދައްކަން ވީމަ އަޅުގަނޑުމެންގެ އަޑަށް ގެންނާނެ ބަދަލުތައް. މިހާރު މިސާލަކަށް ކަންފަތަށް ވީ އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ. އެހެންވީމަ އަޑުއަހަން އިންނަ މީހާއަށް އެނގޭނެ އާ މީތި މި ނިމުނީއޭ، ދެން މި ފަށަނީ އާ ފެށުމެކޭ. އަޑުން މި ހުރިހާ އެއްޗެއް ދެއްކޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އަނެއްކާ މިހާރު ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް ހުއްޓުންތައް ހަމަ މުޅިންވެސް ހުންނަނީ ކޮމާޔަށް. އެއްގޮތަކަށް ފުލް ސްޓޮޕެއް ނޯވޭ. އިނގޭތޯ؟ މިހާރުގެ ހަމަ ގިނަ ބޭފުޅުންގެ ވާހަކަފުޅު ދެއްކެވުމުގަ މީގަ ހަމަ މި ޓީވީ ރޭޑިއޯ ބޭފުޅުންނެއް ނޫން، ޖަލްސާތަކުގެ ވާހަކަ ދައްކަވާ ބައެއް ބޭފުޅުންގެ ވެސް ހަމަ ހުންނަނީ މިކަހަލަ ގޮތަކަށް. ހުރިހާ ހުއްޓުންތަކެއް ހުންނާނެ މައްޗަށް. މައްޗަށް ހުރީމަ އެއީ ކޮމާއެއް. ފުލް ސްޓޮޕެއް ރީތިކޮށް އައިއްސަ ދެން ނޭވައެއްލާފަ ފަށާއިރުގަ އަޑަށް އެ ގެންނަން ޖެހޭ ބަދަލު. މިގޮތްގޮތަށް ވިސްނާލާގެން ހަމަ ކިޔާލާފިޔާ ހަމަ ވަރަށް ރީތިވާނެ. ދެން އަކުރުތައް އަޅުގަނޑުމެން މި ތިކި ޖެހި ތާނައޭ މި ބުނާ މާބޮޑަށް ގައުމު ނުކިޔަކަސް ގައުމު. އެހާކަށް އަހާ ވަރަށް ހައިރާން، ޚައިރާތު. މިހާރު މުޅިން ވެސް ހުންނާނެ ހަބަރު. އަޅުގަނޑުމެން އެނގިފަ ހުންނަނީ ވަރަށް ހިތި އެއްޗެކޭ. ހިތި އެއްޗެއް ދެއްތޯ؟ އެހެންވީމަ، މިކަހަލަ ކަންތައްތަކަށް ހަމަ ސަމާލުކަން ދެއްވީމަ ހަމަ ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ؟ ވިދާޅުވި. ކޯޗެއްތޯ ވިދާޅުވީ؟ މޫމިނާއްތަ އެނގިވަޑައިގެންފަ އޮތީ ހަބަރު ކަމަށް، ހިތި އެއްޗެއް ކަމަށް. ހިތި އެއްޗެއް. ހިތި އެއްޗެއް އަޅުގަނޑުމެން އެކޮ ވަރަށް ފޮނިކޮށް ދެއްތޯ ވިދާޅުވަމާ. ވަރަށް ހަމަ ފޮނިކޮށް. ހަބަރު ދެއްތޯ؟ މޫމިނާއްތަ އަޅުގަނޑު ހިތުން މި ބެލުންތެރިންނަށް ވެސް އަދި މި ކުދިންނަށް ވެސް މޫމިނާއްތަގެ މި ހުނަރުވެރި މަސައްކަތްޕުޅާ މި އާދަޔާ ޚިލާފު ޚިދުމަތުގެ ތެރެއިން ކުޑަކުޑަ ތަންކޮޅެއް އަޅުގަނޑުމެންނަށް އިއްވާލެވިދާނެތޯ މި ކޮމެންޓްރީއެއްގެ ތަންކޮޅެއް. އަސްތަޣްފިރުﷲ. މިހާރު އެ އާދެ، އަޅުގަނޑު އެކަމަށް ދިޔުމުގެ ކުރީގަ އިނގޭތޯ އެބަ ކުޑަ ހަދިޔާ. އަޅުގަނޑު. އެހެންތޯ؟ މިހާރު މި އިނގޭތޯ؟ މި ހަދިޔާއަކީ އަޅުގަނޑާ އަޝްރަފާ ދެމީހުންގެ ނަން މީގަ ލިޔެފަ އޮތް އަދި އަޅުގަނޑު ސޮއިވެސް އެއް ހަދިޔާ އިނގޭތޯ. މިހާރު މި ބެލުންތެރިން އަޅުގަނޑު މި ދައްކާލާ ބޯޅަޔަކީ ދިވެހި ރާއްޖޭގަ ދިވެހި ރައްޔިތުން މުޅި ރައްޔިތުން ރޭޑިއޯ ކައިރިއަށް އެއްތަން ކޮށްލާ އެއް ޝަޚްޞިއްޔަތު މިއަދު އަޅުގަނޑުމެންނާ އެއްކޮށް މި ޕްރޮގްރާމް ބައްދަލުކޮށް. އެއީ ދިވެހި ގަލޮޅު ދަނޑުގަ ޚާއްޞަ ގޮތެއްގަ ވިކްޓްރީ ނިއު ރޭޑިއަންޓް ކަހަލަ ވަރުގަދަ ޓީމުތައް ބައްދަލުކުރަން ދާއިރު ދެ ޓީމުގެ ސަޕޯޓަރުންނާ ފުޓްބޯޅައަށް ލޯބިކުރާ މުޅި ރައްޔިތުން ތިބޭ ރާއްޖޭގެ ރަށްރަށުގެ ރޭޑިއޯއިން ހުރިތާކަށް އިވޭ. އެވަގުތު މުޅި ގައުމު ކޮންޓްރޯލް ކުރަނީ މޫމިނާ އިބްރާހިމްގެ ރަނިން ކޮމެންޓްރީ. އަޅުގަނޑުމެން މި ބޯޅަ މި ދައްކާދީ ވެސް އެ ހަނދާން އާކޮށްލަން ވެގެން. މިހާރު ގަލޮޅު ދަނޑުގެ ހަނދާން އާކޮށްލަން ވެގެން އަޅުގަނޑު ދެމީހުންގެ ފަރާތުން މި ބޯޅަ މި ޕްރޮގްރާމްގެ ތެރޭގަ ހަދިޔާ ވެސް އެބަ ކޮށްދެން. އެ ވިދާޅުވާ ކަންތައް ކޮށްލަދެއްވަބަލަ ކުޑަ ތަންކޮޅެއް މި ރަނިން ކޮމެންޓްރީ ވަރަށް ކުޑަ ތަންކޮޅެއް އިނގޭތޯ. މިހާރު މިއަދުގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމި، ދެވަނަ ހާފްގެ ކުޅުން ފެށިގެން ގާތްގަނޑަކަށް ބާކީ ދެން މިއޮތީ 20އަކަށް މިނިޓް. މި 20 މިނިޓްގެ ތެރޭގަ މި ހަމަ ކޮންމެ ޓީމަކުން ވެސް ލަނޑެއް ޖަހާފާނެ ވަރުގަދަ ދެ ޓީމް. މި ދެ ޓީމަކީ ނިއު ރޭޑިއަންޓާ ވިކްޓްރީ. މިހާރު ކުޑަމޫސަ މި ގާތްގަނޑަކަށް ވިކްޓްރީގެ އޭރިއާގެ ތެރެ މެދުރޮނގު ހުރަސްކޮށް މެދެއްހާ ހިސާބުގަ މިހިރީ. އަރިމަތި ބޯޅަ ދަނޑުގެ ގަލޮޅު ދަނޑުގެ އިރުމަތީ ފަރާތުން އަރާގެން ކުރިއަށް މިއަންނަނީ ބޯޅަ ހިފާގެން ލިރުޣާމް. ލިރުޣާމް މިއަންނަނީ ލިރުޣާމްގެ ކައިރީގަ އެބަހުރި އެފޯނިއަމް. އެފޯނިއަމްގެ ފައިދަށުން ނައްޓާލާގެން ލިރުޣާމް މަޑުމަޑުން މަޑުމަޑުން ކޮށްޓަމުން ކުރިއަށް އެބަދޭ. ހަމަ ނާތަނެއް ނޭނގެ ބެކްގަ ހުރި އަންދަރޭ ދުވެފަ އާގޮތަށް އައިސް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ ޖައްސާލީ މޫސަޔަށް. މޫސަ ހިސާބުގަ މިހިރީ މޫސަގެ ކައިރީގަ އާދަމްބެ އެބަހުރި، މި ތަންކޮޅެއް ދުރުގަ ކަލީމް އެބަހުރި. އޭގެ އަދި ވިކްޓްރީ ހާފްގެ ތެރޭގަ މެދެއްހާ ހިސާބުން ތަންކޮޅެއް ބޮޑަށް މި ވާތްފަރާތުގަ އެބަހުރި ދޮންބިލެ. ދޮންބިލަތަށް މި މަންޒަރު ފެނުމާ އެކީގަ ރާސްލާފަ ދުވެފަ އެބައާދޭ. ކުޑަމޫސަ އާގޮތަށް އައިސް ދޮންބިލެގެ ފައިދަށުން ބޯޅަ ނައްޓާލާފަ އެހެރަ ދަނީ ވަރަށް ބާރަށް ކުރިއަށް. އެދިޔަ ގޮތަށް ގޮސް ޕެނަލްޓީ އޭރިއާގެ ގާތްގަނޑަކަށް ފޫޓެއްހާ ދުރުން އެ ޖެހި ބޯޅަ އެދިޔަ ގޮތަށް ގޮސް އެވަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ގޯލްގެ އިރުމަތީ ފަރާތަށް. އަޅުގަނޑު ޕްރޮގްރާމް ފަރާތުން ހަމަ ހާއްސަ ހަދިޔާ. ވަރަށް ތި ބޯޅަ ތީ އިނގޭތޯ ހަމަ މި ޕްރޮގްރާމްގެ ހަނދާން އިނގޭތޯ. ވަރަށް މޮޅު ދެއްތޯ. މިހާރު މި އާދެ، މި ތީ މުޅި މާޒީއަށް މުޅި މާޒީ ތިޔަ ފެނިވަޑައިގަތީ ހަގީގަތުގެ ހުނަރު ދެއްތޯ. އާދެ، އާދެ. އަޅުގަނޑު ހީކުރީ މިހާރު އަދި މީގަ އަދި އަޅުގަނޑުމެން ފާހަގަކުރާ އެހެން ކަމެއް އަޝްރަފް އިނގޭތޯ. ދިވެހި ބަހުން ވަރަށް ފަސާހަތްތެރިކަން މަތީގަ ބޭނުން ލަފްޒެއް ބޭނުން ތަނެއްގަ ކުށެއް ނެތް ސާފު ކުށެއް ނެތް ސާފު ދިވެހި ބަހުން އަނެއްކާ އޭގަ ހިއްޕަންޖެހޭ ހުރިހާ އަލިފާނެއް. އެހެންތޯ؟ ހުރިހާ ހުޅެއް، ހުރިހާ ދިމާއަކުން ރޯކުރަމުން ގޮސް ގޯލު ތެރެއަށް ހަމަ އެކެ ގައިން ހަމަ ހީބިހި ނަގާ މި ދިޔަ އިނގޭތޯ. ހަމަ ހީވީ އެއްކަލަ 80 އަހަރުތަކުގެ ތެރޭ ހަމަ މެޗެއް ހަމަ ދަނީހެން އިނގޭތޯ. މިހާރު މި އެއްކަލަ އަޅުގަނޑުމެންގެ ދޮންބިލެއްމެން މި ކޮންބައެއްތޯ މި މަޝްހޫރު ހުރިހާ ކުޅުންތެރިން ދެއްތޯ؟ ބޭފުޅުން ކުޑަ މޫސަ ވެސް އެހެންތޯ؟ ހަދާނެ ހަމަ ޕްރޮގްރާމް ތެރެއިން. ނިއުރޭޑިއަންޓުގެ ވަރުގަދަ ކުޅުންތެރިން، މި ވިކްޓްރީގެ އެހެންތޯ؟ ވެލެންސިއާގެ އޭރުގެ ހުރިހާ މަޝްހޫރު ލެގޫންސް ދެއްތޯ؟ މަޝްހޫރު ޓީމްތައް ހުރިހާ ޓީމެއްގެ ގަލޮޅު ދަނޑުމަތީ ހިނގާ ހުރިހާ ކަމެއް އެއީ މޫމިނާގެ ރަނިން ކޮމެންޓްރީގެ ތެރެއިން އިވެމުން މިދަނީ. އަޅުގަނޑުމެން މި ގަބޫލުކުރަން އިނގޭތޯ މި އަދިވެސް އެ ހުނަރު އިނގޭތޯ؟ އެ ހުނަރު އެބަހުރި ވަރަށް. އަދި އަޅުގަނޑު ކުޑަކުޑަ ކަމެއް އިނގޭތޯ. މިހާރު ސުރުޚީ ވިދާޅުވުމާ، ސުރުޚީއަށް ބާރުދީ އެއްޗެއް ވިދާޅުވެގެން އެކަ މައިގަނޑު ޚަބަރަށް އެ ގެންދަވާ އިރުގަ ކޮބާތޯ ގެންގުޅުއްވާ އަޑުގެ ބާނީގެ ހުންނަ ތަފާތަކީ؟ އޭގެ މިސާލެއް ވިދާޅުވޭ. މިހާރު އިނގޭތޯ މި ޚަބަރު ޚަބަރަކަށް ވަނީ ވެސް އެ ލިޔުމުގެ ވެސް ސަބަބުން. ދެއްތޯ؟ ރަނގަޅު ލިޔުމެއް ރަނގަޅު ގޮތަކަށް ލިޔެފަ ހުރެއްޖިއްޔާ އެ އަންނާނެ މި އެ އިނގޭ މީހަކަށް ހަމަ އޮޓޮމެޓިކުން އަޑަށް އޭގެ ބަދަލުތައް ގެންނާކަށް އުނދަގުލެއް ނުވާނެ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑަށް ހާއްސަ ގޮތެއްގަ ފާހަގަކުރެވެނީ އިބާރާތުގެ ދިގުކަން. އިނގޭތޯ؟ އިބާރާތް ދިގުވީމާ އޭތި ހަމަޖައްސާލަން ކުޑަކޮށް އުނދަގޫވާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަޖައްސާލަން ކިޔާލަފާނަން. އެހެން ނަމަވެސް މި ކުދިން ފުރަތަމަ ޚަބަރު ކިޔަން ފަށާއިރުގަ އިބާރާތް ދިގުވީމަ އެކުދިންނަށް އެއްކަލަ އޭގަ ހިފާ އޮޅުލާ ކަހަލަ ގޮތެއް ވެސް ވޭ. އިނގޭތޯ؟ އެހެންވީމަ އެ ބައިބައި ރަނގަޅު ވެލާފާ މިދަންނަވާހެން އެ ޚަބަރު ލިޔާއިރުގަވެސް އެއްވާނަކަށް މިހެން ނުލިޔެ އެ ޕެރެގްރާފެއް ފަށަންވާ ތަނުގަ ޕެރެގްރާފެއް ފެށުން ލިޔުމުން ވެސް ފެންނަން އޮންނަ ކަމަށް ވަންޏާ ތަންކޮޅެއް ފަސޭހަވާނެ އެ ބައިބައި ކުރިއަށް ގެންދަން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގެ ވަގުތު ވަރަށް ބޮޑަށް ކައިރިވެއްޖެ. އެހެންވީމަ މޫމިނާއްތައާ އެކީގަ އަޅުގަނޑުމެން، އަޅުގަނޑުވެސް މިހާރު މޫމިނާއްތަ ކިޔަނީ އަޝްރަފްގެ އަޑު ދަސްވީ އިނގޭތޯ. މި ޔަގީން ޓީވީ ބައްލަވާ ބޭފުޅުން އެންމެ ޝައުގުވެރިކަމާއެކު ބައްލަވާނެ އެއް ޕްރޮގްރާމް. އާދެ، އާދެ، އާދެ. އަޅުގަނޑުމެން ކިތަންމެ ކުރުކޮށްލަން އުޅުނަސް މިހާރު އަޅުގަނޑުމެން ޕްރޮގްރާމުގެ ހަމަޖެހިފަ އޮންނަ ވަގުތަށްވުރެ ވެސް ދިގުވެގެން ހިނގައްޖެ. މާ ބޮޑަށް ވެސް ދިގުވެއްޖެ. އެހެންނަމަވެސް އެއީކީ އަޅުގަނޑު ނުބަލަން މި ކުރު ކަމެއް ކަމަކަށް. އާދެ، އާދެ. ސަބަބަކީ 38 އަހަރުގެ ބޭފުޅެއްގެ ޚިދްމަތުގެ ވާހަކަ މި ދައްކަނީ. އެތައް ސަތޭކަ ޕްރޮގްރާމްތަކެއް ދިވެހި ރައްޔިތުންނަށް ބޭނުން، ދިވެހި ރާއްޖޭގެ ކިޔަވާ ކުދިން، ޚާއްޞަކޮށް ޖޭއެސްސީ ދުވަސްވަރު ޖޭއެސްސީގެ އިމްތިޙާންތަކުގެ ދަރިވަރުން ފާސްކުރުމަށްޓަކާ މުލީ ޢަބްދުﷲ ޞާދިޤާ އެއްކޮށް ތައްޔާރުކުރަން ގެންދިޔަ ޕްރޮގްރާމްތަކަކީ ހަމަ ފަހުން ސްކޫލްތަކުގަ ކިޔަވައިދޭން ބައެއް މުދައްރިސުން ބޭނުންކުރަމުން ގެންދިޔަ. އިނގޭތޯ؟ އެކަހަލަ އެހާ ޚިދުމަތްތެރި ބޭފުޅެއް. މޫމިނާއްތަގެ ޚިދުމަތުގެ 38 އަހަރު މިފަދަ ޕްރޮގްރާމެއްގެ 38އަކަށް މިނެޓަށް ދިޔުމަކީ އެއްވެސް ކަމެއް ނޫނެއްނު. އާދެ، އާދެ. އެހެންވީމަ ހިތާމަޔާއެކު އަޅުގަނޑު އެބަޖެހޭ މިއަދު ޕްރޮގްރާމް ވަރަށް މުހިންމު ބައިތައް ހުރުމާއެކީގަ މިއަދު ވަކިވެދާން. ވަކިވުމުގެ ކުރިން އަދި އެބަ އެންމެ އެއް ފުރުސަތު. ފަހަރުގަ އަޅުގަނޑުމެން ދެމީހުން ދަންނަވަން މިދިޔަ ސުވާލުތަކުގެ ތެރޭގަ ނުހިމެނޭ. މޫމިނާ މިއަދު މި ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގަތީ ކޮންމެހެން ހިމަނުއްވާލަން ބޭނުންފުޅުވާ ޚާއްޞަ ހަނދާނެއް އޮތްކަމަށް ވަންޏާ ބެލުންތެރިންގެ ހަމަ ޔަގީނުން ބެލުންތެރިންނަށް އަޅުގަނޑު އަދާކޮށްދޭން ޖެހޭ ވާޖިބެއް އިނގޭތޯ. ޚާއްޞަ ހަނދާން ދެން އެކަހަލަ ބައިވަރު ހަނދާންތައް އޮންނާނެ ދެއްތޯ؟ މި އެގޮތަށް އެހެން ވަކި ފާހަގަކޮށްލާފަކާއެއް ނެތް. ދެން އަޅުގަނޑުމެން ހަމަ މި އެންމެ މި ޕޮއިންޓް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މަސައްކަތް ކުރާއިރުގަ މިހާރު އެބަ ވާހަކަ ދެކެވޭ އެއް ދާއިރާގަ މަސައްކަތް ކުރާއިރު އެކަކު އަނެކަކަށް މި ހިތްހަމަ ނުޖެހުމާ މިކަހަލަ ކަންތައްތައް އުޅޭ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ފުރަތަމަ ފެށިގެން އައިރު މިދަނީ މަދު ބައެއް. އިނގޭތޯ؟ ޒާހިދާ، ނަޖުމާ، މިންނާ، މި މީސް މީހުން އަޅުގަނޑުމެން އެންމެ އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތް ކުރީ. އިނގޭތޯ؟ ކުރާ ކޮންމެ މަސައްކަތެއްގަ ވެސް. ދެން ފަހުން ނަސްރުމެން މި ކުދިން އައިމަ ވެސް މި މީހުންނާ އެކީގަ ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ހަމަ އެކަހަލަ ގޮތަކަށް. އެހެންވީމަ ރަނގަޅު މަސައްކަތެއް ކުރާ ކަމަށް ވަންޏާ އަބަދުވެސް މި ޚާއްޞަކޮށް މި ރޭޑިއޯ ޓީވީ ދާއިރާގަ މަސައްކަތް ކުރާ ހަމަ ހުރިހާ އެންމެންވެސް އަޑުއަހާ މީހުން މި ބުނާ ވާހަކަތައް ގަބޫލު ކުރާށޭ. އިނގޭތޯ؟ މި ތިމާ ވެދާނެ ވަރަށް ބޮޑު ފާހެއް ނަގާގެން ހުރި މީހަކަށް. އެހެންނަމަވެސް ތިމާއަކީ އެހުންތެރިޔާއެއް ނޫން. ދެއްތޯ؟ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އެހުންތެރިންނަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެހުންތެރިންނަށް ދޭންޖެހޭ އެއްޗެއް އޭގެ ރަނގަޅު ގޮތުގަ ދެވޭތޯ މަސައްކަތް ކުރަމާ ހިނގާށޭ. އެއީ ރީތި ބަހުން ވާހަކަ ދެއްކި ނަމަވެސް، އަދި ދެން ހުށަހަޅާ ހުރިހާ އެއްޗެއްގަ ވެސް ކުށެއް ނެތް. އޭގެ އެ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ ތެދުކަން އެންމެންނަށް ގަބޫލު ކުރެވޭ ކަހަލަ މައުލޫމާތު އޭގަ ގެންނާށޭ. މިހާރު ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ލިބޭ ޚަބަރެއް ލިބިދާނެ މީހަކު މަރުވެއްޖެ. ބަލާލާރޭ މީ ހަމަ ގަދަވެ ސަލާމަތުން އެބަހުރި. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް މީ ހަމަ ތަނުގެ އަގު އެއްކޮށް ވެއްޓޭ ކަހަލަ ކަންތައްތައް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މީ ބަދުރާ އިބްރާހިމް މަނިކާ އަޅުގަނޑުމެންގެ މި އުޅުނު އޭރުގެ އެ ޒަމާނުގަ މި އުޅުނު މީހުންނާ އެކުގަ އަޅުގަނޑުމެންގެ ލައްކަ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެން ނަގާ ކޮޅަށް ޖެހި ތަން ދިވެހިރާއްޖޭގެ އަޑަކީ. އިނގޭތޯ؟ އަޅުގަނޑު އަދިވެސް އެތަނުން ވަކިވެ ހުއްޓެއް ކަމަކު، ދިވެހިރާއްޖޭގެ އަޑާ ބެހޭގޮތުން ބަދުބަހެއް ބުނާ އަޑު އަހާކަށް އަޅުގަނޑަކަށް އެހާ ފަސޭހައެއް ނޫން. ރީތި ވާހަކަފުޅެއް އިނގޭތޯ. އެ ހަމަ އެއްގޮތަކަށް ވެސް ފަސޭހައެއް ނޫން އިނގޭތޯ. ދެން އަނެއް ވާހަކަޔަކީ އަޅުގަނޑުމެން އޭރުގަ ދަސްކުރިއިރުގަ މިދަންނަވާހެން އޭރުގަ އޮޕަރޭޓަރުންނަށް ތިބޭ ބޭފުޅުންނަކީ މާކަ ގާބިލް މީހުންނެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެން އެއްޗެއް ކިޔާލާފަ ނުކުތީމަ މިއަދު މީތި މިހެން ކިޔާފިޔޭ. އެ ކުޑަކޮށް ކޮރު ގޮތެއް އައޭ ބުނީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން އިނގޭތޯ. އެކަމަކު މިހާރު ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ވަނީ އޭނަ ދެން އެއީ ކާކުހޭ އަހަރުމެން އަދި މަލަން އެއްޗެއް ބުނަން. މި އުސޫލު މި ގޮތް ދޫކޮށްލާށޭ. ދޫކޮށްލާ ތިމާ ކުރާ މަސައްކަތަކީ އެ ކޮންމެ މަސައްކަތެއް ކަމަށް ވިޔަސް އޭގެ އެންމެ ރަނގަޅު ގޮތް ބުނެދޭ މީހާގެ ބަސް ގަބޫލު ކުރާށޭ. އެ މަގުމަތީގަ ކުނިކާން އުޅޭ މީހާ ވެސް ނޫނިއްޔާ މި ފިހާރައެއްގަ އިންނަ މީހާ ވެސް ބުނާނީ އޭނަ އެ ބުނަނީ ކޮންމެސް ވާހަކައެކޭ، މީނަ މި ބުނާ ވާހަކައާ ދޭތެރޭގަ ވިސްނާލަން އެބަޖެހޭ. މުއުމިނާއްތަ، ދެން އަޅުގަނޑު ހިތުން ހަމަ މިހާރު ދެން އަޅުގަނޑުމެން ހަމަ މަނެ ބަޔަށް ދިޔުމުގެ ވަގުތު ވެސް ޖެހެނީ. މުއުމިނާއްތަ، ދެން ހަމަ ދިވެހި ބަހަށް މި ކޮށްދެވުނު ބޮޑު ޚިދްމަތުގެ އަލީގަ ހަމަ އެންމެ ފަހުގެ ހަމަ ވަރަށް ކުރުކުރުކޮށް ވިދާޅުވާނީ ބަހުގެ މުހިއްމުކަމުގެ މައްޗަށް ވިދާޅުވެ. ދެން އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ވެސް ވަރަށް މުހިއްމު މެސެޖެއް މުއުމިނާއްތަގެ މެސެޖް ވާނީ ކޮންމެ ގޮތެއް ވިޔަސް. ކޮބައިތޯ އަދުގެ ޒުވާނުންނަށާ ބެލެނިވެރިންނަށް މުއުމިނާއްތަ ބަހާމެދުގަ ވިދާޅުވާނީ؟ ރީތި ސާފު ބަހުން ދިވެހި ބަހުން ވާހަކަ ދައްކާށޭ. އަޅުގަނޑު ދެކެން ބޭނުންވަނީ ދިވެހި ބަހާ އިނގިރޭސި ބަސް މަސްހުނި ނުކޮށް، ދިވެހި ބަހުން ވިޔާ ދިވެހި ބަހުން، އިނގިރޭސި ބަހުން ވިޔާ ރީތި އިނގިރޭސި ބަހުން ވާހަކަ ދައްކާށޭ. އަޅުގަނޑު ހަމަ މިހެން ބައެއް ފަހަރަށް މިހެން ޕްރޮގްރާމް ބަލާލަން އިންނައިރު ހިތަށް އަރާ، އެ ކުޑަކުދިން ގެންގޮސްގެން މި ވާހަކަ ދައްކުވާއިރުގަ އެކުދިންނަށް ކީއްވެބާއޭ މި މީހުން ބުނެލަ ނުދެނީ؟ އިނގިރޭސި ބަހާ ދިވެހި ބަސް މަސްހުނިކޮށްގެން ވާހަކަ ދެއްކުމަކީ ތަހުޒީބޭ މި ބުނާ ބަސް މީކީ އަދި ރަނގަޅު ބަހެއް ނޫނޭ. ވާހަކަ ދައްކާއިރު އެކުދިން ލައްވާ ދިވެހި ބަހުން ވިޔާ ރީތި ދިވެހި ބަހުން ވާހަކަ ދައްކުވަން ހިނގާށޭ. އެ ކިތަންމެ ގިނައިރެއް ނެގިޔަސް އަދި އެޑިޓްކޮށް އެ ބުރިކޮށް ގޮތްގޮތް ހަދަން ޖެހުނަސް މި ކަން މިގޮތަށް ގެންދިޔާމައޭ ދިވެހި ބަސް އަޅުގަނޑުމެންނަށް ކުޑަކުދިންގެ ހިތުގަވެސް މީގަ އުފެދޭނީ. އަޅުގަނޑު ދާދި ފަހުން ދުށިން އަލީ ޝަމީމް މި އެލިސް އޭނަ ކޮންމެސް ބަހުގެ ދުވަހެއްގަ ދެއްކެވި ވާހަކައެއް. ދުނިޔޭގަ އެތައް މިތާގަވެސް ދިވެހި ބަސް ދިރާސާ ކުރުމުގެ ކަންތައްތަކެއް ކުރިއަށް ގެންދަވާ ވާހަކަ. މި ހުންނަނީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ވާހަކަ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އަދިވެސް ހިފަހައްޓަން ތިއްބެވިއަކީ އަޅުގަނޑުމެން ދިވެހިން. އެހެންވީމަ މިކަންކަން މިގޮތަށް ނުވެ ދޭތޯ މަސައްކަތް ކޮށްދޭށޭ. މި ޚާއްޞަ މެސެޖް، މުއުމިނާ އިބްރާހިމް އެ ދެއްވި މި ޚާއްޞަ މެސެޖަކީ ދެ މެސެޖެއް އެންމެ ފަހު ވަގުތުގައި އައި. ފުރަތަމަ މެސެޖަކީ ދިވެހި ސާފު ދިވެހި ބަހުން ވާހަކަ ދެއްކުމާ އެއީ ފަޚުރެއް ގޮތުގަ ބަލާގަތުން. ދެވަނަ، އޭގެ ކުރިން ދެއްވި މެސެޖަކީ ވަޒީފާގެ މާހައުލުގަ އޮންނަންޖެހޭ ބަދަހި އެކުވެރިކަން، އެކަކު އަނެކަކަށް އެހީތެރިވެދިނުމުގެ ރޫހު. މީ ދެ މެސެޖާ އެކީގަ އަޅުގަނޑު މިއަދު މި މުއުމިނާ އެކީގަ މި ޕްރޮގްރާމުގެ މި ވަގުތު މި ބައިން މި ވަކިވެދަނީ.